އައްސަލާމު ޢަލައިކުމް. އާދެ، ދިވެހި ފުޓްބޯޅަ މި ޕްރޮގްރާމަށް ތި ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އާދެ، ރަމަޟާން މަހުގެ އެންމެ ފަހު ދުވަސްތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން މި ޕްރޮގްރާމް ތި ބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭއިރުގަ، ރާއްޖޭގެ ފުޓްބޯޅައިގަ ވަރަށް ޚާއްޞަ ކަންތައްތަކެއް މިހާރު ކުރިއަށް އެބަދޭ. އެންމެ ބާރަށް ކުރިއަށް ދަނީ ރާއްޖޭގެ އާ އަހަރުގެ ފުޓްބޯޅަ ސީޒަނަށް ތައްޔާރުވުމަށްޓަކާ ކްލަބްތަކުން ވަރަށް ބާރަށް މަސައްކަތް ކުރަމުން ދަނީ. އަދި ގައުމީ ފުޓްބޯޅަ އިދާރާއިން ވެސް ފުޓްބޯޅައިގެ އެންމެހާ ދިމަދިމާތަކަށް ވަރަށް ރަނގަޅު މަސައްކަތްތަކެއް ކުރަމުން ދަނީ. އެހެންނަމަވެސް، ފުޓްބޯޅައިގެ ފާޑުކިޔުންތަކާ އަދި ފުޓްބޯޅައަށް ރަނގަޅަށް ކުރެވޭ ކަންކަމާ މިކަހަލަ ހުރިހާ ކަމަކާ ދޭތެރޭގަ ވަރަށް ބޮޑު ބަހުސްތަކެއް ކުރިއަށް އެބަދޭ. އަޅުގަނޑު މި ހަފްތާގެ ޕްރޮގްރާމްގަ މި ދަންނަވާލަނީ، ވަރަށް އާއްމު ގޮތެއްގަ އަޅުގަނޑު ތިބޭފުޅުންނަށް ޓީވީގެ ޒަރީއާއިން ބައްދަލު ނުކުރާ ފަރާތްތަކަށް. އަދި ދިވެހި ފުޓްބޯޅައިގެ މިހާރުގެ ހާލަތު އެންމެ ރަނގަޅަށް ގެނެސްދެމުން އަންނަ ބަޔަކީ ދިވެހިރާއްޖޭގެ މީޑިއާ. ރާއްޖޭގެ މީޑިއާތަކުން، ޓީވީތަކުން، ނޫސްތަކުން ވަރަށް ރަނގަޅަށް ރާއްޖޭގެ ކުޅިވަރު، ހާއްސަކޮށް ފުޓްބޯޅައިގެ މައުލޫމާތުތައް ގެނެސްދެމުން އެބަދޭ. އެހެންކަމުން އަޅުގަނޑުމެން ގަސްތުކުރަނީ އަދި ޕީއެސްއެމް ސްޕޯޓްސްގެ ފަރާތުން މި ހަފްތާގަ ގަސްތުކުރަނީ ރާއްޖޭގެ ތިބި ތަޖުރިބާކާރު ކުޅިވަރު ނޫސްވެރިންނާ އެކީގަ ދިވެހިރާއްޖޭގެ ފުޓްބޯޅައިގެ މިހާރުގެ ހާލަތަށް އިންސާފު ކުރުމަށް. އަޅުގަނޑާ އެކީގަ ވަރަށް ހާއްސަ ހަތަރު ބޭފުޅަކު ބައިވެރިވެވަޑައިގެން އެބަތިބޭ. ވަރަށް އުފާވެރި ވަގުތުކޮޅެއް ވެސް މީ. އާއްމުކޮށް މިކަހަލަ ފޯރަމަކުން އަޅުގަނޑުމެން އެންމެނަކަށް ބައްދަލެއް ނުކުރެވޭ. އެހެންނަމަވެސް ވަރަށް ހާއްސަ ހަތަރު ބޭފުޅުން އަޅުގަނޑާ އެކީގަ މި ތިއްބެވީ. އަޅުގަނޑާ އެންމެ ގާތުން މިހާރުގެ ކުޅިވަރު ހަބަރުތައް ލިޔުއްވާ ތަޖުރިބާކާރު ނޫސްވެރިޔާ އައްޒާމް އަލީ، އަދި މިދިޔަ ތިން އަހަރު ރާއްޖޭގެ އެންމެ މޮޅު ކުޅިވަރު ނޫސްވެރިޔާ އައްޒާމް، ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ޝިމާޒް އަލީ، އަޅުގަނޑާ އެކީގަ، އަޅުގަނޑުމެންނާ އެކީގަ ވޯލްޑް ކަޕްގެ އަދި ޔޫރޯގެ މުބާރާތްތަކުގެ އިންސާފު ކުރުމުގަ ވަރަށް ރަނގަޅަށް ބައިވެރިވެލައްވާ ބޭފުޅެއް. އަދި ހަމަ އެއާއެކީގަ ފާހަގަކޮށްލަންޖެހޭ 2004 ވަނަ އަހަރުން ފެށިގެން މިއަދާ ހަމަޔަށް އައިއިރުގަ ފުޓްބޯޅައިގެ ހަބަރުތައް ގެނެސްދިނުމަށް ވަކި ހާއްސަ ވެބްސައިޓެއް ހިންގަވާ އަދި ފުޓްބޯޅައިގެ މައުލޫމާތުތައް ވަރަށް ބަރާބަރަށް އަޕްޑޭޓް ކުރައްވާ ބޭފުޅެއް. ޝިމާޒް، ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. އަދި މޯލްޑިވްސް ފުޓްބޯލް އެވޯޑް ވެސް ހިންގަމުން ދަނީ ޝިމާޒް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ހުސެން ފަރިޔާޒް، ވީ ސްޕޯޓްސްގެ މެނޭޖަރ، ރާއްޖެ ޓީވީގަ މަސައްކަތް ކުރެއްވި އަދި 2005 ވަނަ އަހަރުން ފެށިގެން އާފަތިސް ނޫހުން ކުޅިވަރުގެ ހަރަކާތްތައް ފައްޓަވާ، މިހާތަނަށް ވަރަށް ބުރަ މަސައްކަތްތަކެއް ވަރަށް ފުޅާ ދާއިރާއެއްގަ މަސައްކަތް ކުރައްވާފަވަނީ. އަދި ހާއްސަކޮށް ފުޓްބޯޅައިގެ ނުވަތަ ކުޅިވަރު ޕްރޮމޯޓް ކުރުމަށްޓަކާ، ފުޓްބޯޅަޔަކީ އެއީ ބިޒްނަސްއެއްގެ ގޮތުގަ އާއްމުންނަށް ދެއްކުމަށްޓަކާ ވަރަށް ބުރަ މަސައްކަތްތަކެއް ފަރިޔާޒް ކުރައްވާފައި. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. އަދި މި އިންނެވީ އަޅުގަނޑުގެ ހަމަ ވަރަށް ގާތް އެކުވެރިއެއް، އަދި ޕީއެސްއެމް ސްޕޯޓްސްގެ ކުރީގެ އެޑިޓަރު، އަދި މިހާރުގެ މައި ސްޕޯޓްސްގެ އެޑިޓަރު ހަފްސީ އަބްދު، އަދި ކުޅިވަރުގެ ދާއިރާއިން ގައުމީ އިނާމު ވެސް ހާސިލު ކުރައްވާފަ ބޭފުޅެއް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ހަތަރު ބޭފުޅުންނަށް ވެސް އަޅުގަނޑު ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އަޅުގަނޑުމެންނާ އެކީގަ މިރޭގެ މި ޕްރޮގްރާމް ކުރިއަށް ދާއިރު އަޅުގަނޑު އެންމެ ފުރަތަމަ މި ހަތަރު ބޭފުޅުންނަށް ވެސް ފުރުސަތު އަރުވާނަން ދިވެހިރާއްޖޭގެ ފުޓްބޯޅައިގެ މިހާރުގެ ހާލަތު އެބޭފުޅުން ދެކިލައްވާ ގޮތް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން. އަޅުގަނޑު ފުރަތަމަ ހަމަ އައްޒާމަށް ފުރުސަތު އަރުވާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި ފުރުސަތު ދެއްވީތީ. ދެން ދިވެހިރާއްޖޭގެ އެއްވަނަ ކުޅިވަރަކީ ހަގީގަތު ފުޓުބޯޅަ. މުޅި ދުނިޔޭގެ ބްރޭންޑެއް ގޮތުގައި ވެސް ފުޓުބޯޅަ މަޝްހޫރުވެފަ އޮންނަނީ. ދިވެހިންނަކީ ފުޓުބޯޅަ ބަލާ، ފުޓުބޯޅަ ފަރިތަ ބައެއް. ފާޑުކިޔުން މި އަންނަނީ ދުނިޔޭގެ ފުޓުބޯޅަޔާ ރާއްޖޭގެ ފުޓުބޯޅަޔާ މި މިނެ ކިރާ މިންގަނޑު ތަފާތުވެފަ. އެމީހުންނަށް ބޭނުންވާ ލެވެލްއަށް ފުޓުބޯޅަ ނާންނާތީ ކަންނޭނގެ. ހަގީގަތަކީ ވެސް އެއީ ފުޓުބޯޅަ މީހުންގެ އެކްސްޕެކްޓޭޝަން އަބަދުވެސް މި އޮންނަނީ ފުޓުބޯޅަ އޮންނަން ޖެހޭނެ މި ޓޮޕުގައި. އެކަމަކު މި ލެވެލްގަ ބާއްވަން ހުރި ޗެލެންޖްތައް އެނގޭނީ މި އިދާރީ ގޮތުން ހަވާލުވެ ތިބޭ ބަޔަކަށް. މިކަން ބަރާބަރަށް ކުރޭތޯ ފާރަވެރިވެ ތިބޭ ނޫސްވެރިންނަށް ވެސް އަސްލު އޭގެ އެ ލެވެލްއަށް ރީޗް ވެވޭތޯ ބަލަންޖެހޭނެ. ދެން މިވަގުތު ދިވެހިރާއްޖޭ ފުޓުބޯޅައިގެ ހާލަތަށް ބަލާއިރު، ދިވެހިރާއްޖޭގެ ފުޓުބޯޅަ ކުރިއެރުވުމުގެ ވަރަށް ބައިވަރު މަސައްކަތް ފުޓްބޯޅަ އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސް އިން ވެސް އެބަ ކުރޭ. އެކަމު އޭގެން ވެސް ނުކުރެވި ހުރި ކަންތައްތަކަކީ ހަގީގަތު ފާހަގަކުރަންޖެހޭ ކަމެއް، ކުރެވޭ ކަންތައް އަގުވަޒަން ވެސް ކުރަންޖެހޭ. އެގޮތުން މިއަހަރުގެ ފުޓްބޯޅަ ސީޒަނަށް އެފްއޭއެމް އިން ބޮޑު ބަޖެޓެއް ފާސްކޮށް، ކްލަބްތަކަށް އެފްއޭއެމްގެ ހަރަދުގެ ފައިސާ ދީ، ކްލަބްތައް އޭއެފްސީގެ މިންގަނޑަށް ލައިސެންސް ލިބޭ ގޮތަށް ހަމަޖައްސާ، މި ހުރިހާ ކަމަކީ އަސްލު ދިވެހިރާއްޖޭގެ ފުޓުބޯޅަ އަނެއް ހަރުފަތަށް ގެންދަން އެންމެ މުހިއްމު އެއް ކަންތައް. މިކަންތައް ކޮށްގެން މެނުވީ ކުޅުންތެރިންނަށް ލިބެންޖެހޭ ހުރިހާ ހިދުމަތެއް ވެސް ނުލިބޭނެ. އެފްއޭއެމްއަށް ޖަވާބުދާރީވާން ކްލަބްތައް ހަރުދަނާވެގެން ވެސް ވާން އޮތީ. އެހެންވީމަ މިވަގުތަށް ބަލާއިރު އަޅުގަނޑުގެ ނަޒަރުގަ މީ ދިވެހި ފުޓުބޯޅައިގެ ފަހު ލެވެލްއަށް ދާން އަންނަ ޓްރާންސިޝަން ޕީރިއަޑެކޭ އަޅުގަނޑު ދަންނަވާނީ. ޝިމާޒް، ގާތްގަނޑަކަށް މި 70 އަހަރާ ގާތްވަމުން މިދަނީ ދިވެހިރާއްޖޭގެ ފުޓްބޯޅައަށް. ކިހިނެއްބާ ޝިމާޒް ސިފަކުރައްވަނީ މިހާރުގެ ހާލަތު؟ މިހާރު މިއޮތީ މި ފުޓުބޯޅަ ސަޕޯޓް ކުރާ ނޫނީ ލޯބިކުރާ ފަރާތްތަކުން ގަބޫލުކުރާ ގޮތަށް ދިވެހި ފުޓުބޯޅަ މިހާރު ނެތޭ ބުންޏަސް ދޮގަކަށް ނުވާނެ. އެހާ ދަށް ފެންވަރެއްގަ މިވަގުތު މިއޮތީ. ދެން އައްޒާމް ވެސް ފާހަގަކުރި ގޮތަށް މި އެންމެ ބޮޑަށް ގަބޫލުކުރެވޭ އެއްކަމަކީ ހަމަ ބޭރު ދުނިޔޭގެ ފުޓުބޯޅަ ހަމަ އަޅުގަނޑަށް ފޯނު ހުޅުވާލިޔަސް ފެންނަނީ ލައިވްކޮށް މި ލަލީގާ މެޗެއް. އެ ފެންވަރަށް ދިވެހި ފުޓުބޯޅަ ނުފެންނާތީ ކަންނޭނގެ ތަފާތު ކަންނޭނގެ މި ފެނިގެން މިދަނީ. އެހެންނަމަވެސް ދިވެހި ފުޓުބޯޅައަށް ބަދަލުތަކެއް އަންނަން އެބަ ޖެހޭ ކަންނޭނގެ. އެ ބަދަލު އަންނަން ކޮންމެސް ކަހަލަ ކަންތައްތަކެއް މެދުވެރިވާނެ ވެސްމެ. އެ ވަގުތު ކަންނޭނގެ މިހާރު މިއޮތީ. އެހެންވެ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ފުޓުބޯޅަ މިހާރު މިއޮތް ހާލަތުން އަރައިގަތުމަށްޓަކާ މި މުއްދަތުތަކެއް ނަގާނެ. އެހެންނަމަވެސް ފުޓުބޯޅައިގެ ހަރަކާތްތެރިވާ ހުރިހާ ފަރާތްތަކުން މުޅި އާއިލާ އެއްކޮށް، އޭގެ ތެރޭ ކުޅުންތެރިންނާ ކްލަބްތައް ހިންގާ ފަރާތްތަކުންނާ އެފްއޭއެމް އަދި ސަޕޯޓަރުންގެ ވެސް މި އެހީތެރިކަމާ އެއްކޮށް އެންމެ އެކައްޗެއް ކިޔައިގެން ރަނގަޅު ގޮތުގަ މަސައްކަތް ކޮށްފި ކަމުގަ ވަނީ ނަމަ ފުޓުބޯޅަ ކުރީގެ 80ގެ އަހަރުތަކުގެ ތެރޭ ގަލޮޅު ދަނޑުން ފެނުނު ސަޕޯޓަރުން ފެންނާނެ ކަމާ މެދު ހަމަ އަޅުގަނޑު ޝައްކެއް ނުކުރަން. ފުޓުބޯޅައިގެ ވާހަކަ ދައްކާއިރުގަ ވަރަށް ފުޅާ ދާއިރާއެއްގަ އަޅުގަނޑުމެންނަށް ވާހަކަ ދައްކާލެވިދާނެ މައުޟޫއެއް. ފަރިޔާޒް ކިހިނެއްބާ ގަބޫލުކުރަނީ މިހާރުގެ ހާލަތަށް ބަލާއިރު؟ އަދި މި ޝިމާޒް އަދި އައްޒާމް ފާހަގަކުރިހެން ފުޓުބޯޅަ މިހާރު މި އޮތީކީ އެންމެ ރަނގަޅު ހާލަތެއްގައެއް ނޫން، ވަރަށް ދަށް ހާލަތެއްގައޭ އަޅުގަނޑު ބުނަން ޖެހޭނީ. އެހެންތޯ؟ އެއީ އަޅުގަނޑު ބޭނުންވާ ގޮތެއް ނޫން. ގާތްގަނޑަކަށް މި ވޭތުދިޔަ 10 ވަރަކަށް އަހަރު ދުވަހު ތެރޭގަ މި ހާލަތަށް ފުޓުބޯޅަ ދާން ޖެހުނު ވަރަށް ބައިވަރު ސަބަބުތަކެއް އެބަހުރި. އޭގެ ތެރޭގަ މި ފުޓުބޯޅައިގެ މައި އިދާރާއަކީ އެފްއޭއެމް. އެހެންތޯ؟ އެފްއޭއެމް ހަރުދަނާ ގޮތެއްގެ ކުރިއަކަށް ނުދޭ، ބައެއްފަހަރު ވެއްޓިގެން ވެއްޓޭނެ، އަނެއްފަހަރު އަރާނެ. މިކަހަލަ ހާލަތެއްގަ ހަގީގަތުގަ އެ އިދާރާ ރަނގަޅު ގޮތުގަ އޮވެގެން ދެއްތޯ ފުޓުބޯޅަ ކުރިއަށް ގެންދާނެ. އެ ވަކި ބައެއްގެ ޒިންމާއެއް ނޫން. އެއީ ހުރިހާ އެންމެން ކުރަންޖެހޭ މަސައްކަތެއް. އެހެންތޯ؟ ކުލަބްތަކުން ވެސް ކުރަންޖެހޭ މަސައްކަތެއް، ސަރުކާރުތަކުން ވެސް ކުރަންޖެހޭ މަސައްކަތެއް އެއީ. އެހެންމަ ވޭތުދިޔަ ސަރުކާރުތަކުން ވެސް އަދި މިހާ ހިސާބަށް އައިއިރުގަ އިނގޭތޯ އެ ދޭންޖެހޭ އަޅާލުމާ އެއްބާރުލުން ހަގީގަތުގަ ނުދެވޭ ދަންނަން ޖެހެނީ. މި ދުނިޔޭގެ އެއްވަނަ ކުޅިވަރު، ރާއްޖޭގެ އެއްވަނަ ކުޅިވަރު ފުޓުބޯޅައެކޭ. އެހެންތޯ؟ އެހެންމަ މި ކުޅިވަރު އެންމެ މައްޗަށް ވެސް ގެންދަން ތިބީ އަޅުގަނޑުމެން. އެހެންމަ އެޔަށް އަޅާލަން ވާވަރަށް އަޅައެއް ނުލެވޭ. އެހެންމަ މިހާރު އަޅުގަނޑު މި ގަބޫލު ކުރަނީ އަޅުގަނޑުމެންނަށް މި ލިބުނު ތަޖުރިބާގެ އަލީގަ ކުރިއަށް މިއޮތް ދުވަސްތަކަކީ ރަނގަޅު ދުވަސްތަކަށް ވެގެން ހިނގާދާނެ. ދެންމެ އައްޒާމް އެ ފާހަގަކުރިހެން ބަދަލުތަކެއް އެބަ އަންނަންޖެހޭ، ރަނގަޅު ބަދަލުތަކެއް. އަބަދު ވާހަކަ ދެއްތޯ ދެއްކެނީ. އެހެންމަ އެ ބަދަލުތައް އަންނަ މަރުހަލާ މި. އެހެންމަ އަޅުގަނޑު މި އުއްމީދު ކުރެވެނީ ކުރިއަށް އޮތްތަނުގަ ރަނގަޅުވެގެން ދާނެ ކަމަށް. އަފްސީ ކިހިނެއްތޯ ގަބޫލު ކުރައްވަނީ؟ އަޅުގަނޑުމެން މާލެ ބަދަލުވުމުގެ ކުރީގަ ރަށު ސްކޫލުގަ ކިޔަމުން ދިޔައިރު ވެސް އަޅުގަނޑުމެން ބަރާބަރަށް އަޑުއަހާ އެއްޗަކީ ރޭޑިއޯ ކޮމެންޓްރީ. އަޅުގަނޑުމެން އަޑުއިވޭނީ ނިއު ރޭޑިއަންޓާ، ވެލެންސިއާއާ، ވިކްޓްރީއާ، އޯކިޑާ، ލެގޫންސާ މިކަހަލަ ޓީމްތަކެއްގެ ވާހަކަ. އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވިފަ އޮތީ ރާއްޖޭގެ ފުޓުބޯޅަޔަކީ މި ޓީމުތަކެއް. މިއަދު އަޅުގަނޑުމެން ހަމަ ހަގީގަތުގަވެސް ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހިއްޖެ ރާއްޖޭގެ ފުޓުބޯޅަ ކޮބާތޯ، ނިއު ރޭޑިއަންޓް ކޮބާތޯ، މިހާރު ސަސްޕެންޝަނުގެ ސަބަބުން ކުޅެވޭނެ ކަމުގެ ޔަގީންކަމެއް ނެތް. ކްލަބް ވެލެންސިއާ ކޮބާތޯ، ދެވަނަ ޑިވިޝަންގަ. ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް ކޮބާތޯ، ފުރަތަމަ ޑިވިޝަންގަ އޮތެއްކަމަކު، ފުރަތަމަ ޑިވިޝަންގަ މި ނަގާ ކިޔާ ނަން މަޝްހޫރު ހަމަ އެންމެ ކުޅުންތެރިޔަކު ވެސް ނެތް. ހަމަ އެންމެ ކުޅުންތެރިޔަކު ވެސް ނެތް. އެހެންމަ މި ވިކްޓްރީއަކީ މިހާރު މި ފުޓުބޯޅަ ސީޒަނުގަ ވާދަކުރާ ޓީމެއް ނޫން. ވިކްޓްރީގެ ނަން ފުރަތަމަ ޑިވިޝަނުގަ އޮތްކަން އަޅުގަނޑުމެންނަށް ހަމައެކަނި. މި އެއްވެސް ޓީމެއް ނެތް. ދެން އަޅުގަނޑުމެން މިއަދު ހަމަ ފުޓުބޯޅަ ކޮބާތޯ؟ މި ޓީމްތަކާ ނުލާ ފުޓުބޯޅަ މި ހިސާބަށް އައިމަ އަޅުގަނޑުމެން ހަމަ ސުވާލު ހަގީގަތުގައި އުފައްދަން އެބަޖެހޭ ރާއްޖޭގެ ފުޓުބޯޅަ އެބައޮތްތޯ؟ ފުޓުބޯޅައިގެ މި ކުރިމަގަކީ ކޮބާތޯ؟ މި ޓީމްތަކާ ނުލާ މި ހިސާބަށް ދާއިރުގަ. މި އަޅުގަނޑު ހިތަށް އަރާ މި ހަތަރު ބޭފުޅުންގެ ވާހަކައަށް ފަހުގަ ދެން އަޅުގަނޑު ކީކޭބާއޭ ބުނާނީ. ވަރަށް ބޮޑަށް ހަމަ ވަރަށް ފުޅާ ދާއިރާއެއްގަ ތިބޭފުޅުން ވާހަކަ ދައްކާ ވަރަށް ބޮޑަށް ވަށާ ޖައްސަވައިފި. މިހެންނަމަވެސް އަޅުގަނޑު ހިތަށް އަރާ މީގެ ގާތްގަނޑަކަށް މި ދެތިން ހަތަރު އަހަރު ކުރިން އަޅުގަނޑާ ބައްދަލުވި ރާއްޖޭގެ މި ހަފްސީ އެ ފާހަގަކުރެއްވި ކްލަބްތަކުގެ ތެރެއިން ފާހަގަވެގެން އައި ރާއްޖޭގެ ވަރަށް މަޝްހޫރު ދެ ކުޅުންތެރިޔަކާ އެއީ ކުޑަހީނާޔާ ކީޕަރ އަސްލަމާ. މި ދެ ފަރާތުން މި އަޅުގަނޑާ އެކީގަ މި ދެކެވުނު ވާހަކައިގަ ބުނަނީ 97 ވަނަ އަހަރުގެ ސާފް ޗެމްޕިއަންޝިޕް ތިމަންނަމެންނަށް ލިބުނީހޭ، އެ އަހަރު ފައިނަލްގަ ކުޅެގެން ބަލިވި، ލިބުނީހޭ މީޑިއާގެ މިހާރުގެ މިއޮތް މިނިވަންކަމާ، އަދި މިހާރު މީޑިއާއިން ފުޓުބޯޅަ މި ޕްރޮމޯޓް ކުރާވަރަށް މި ޕްރޮމޯޓް ކުރުމާ މި ހޭލުންތެރިކަން އޭރު އޮތްނަމަ ތިމަންނަމެން އަންނާނީ އޭރު ތަށި ހިފައިގެންނޭ. އަޅުގަނޑު ހިތަށް އަރަނީ މިހާރު އަޅުގަނޑުމެން މާބޮޑަށް ޕްރޮމޯޓް އެބަ ކުރަމޭ. އެހެންވީމަ މިހާރު ފުޓުބޯޅަ ތެރޭގަ މައްސަލަތަކެއް އުޅޭ ކަމަށް ނުވަތަ ފުޓުބޯޅައިގެ މައުލޫމާތުތައް އާންމުންނާ ހަމަޔަށް ނޭނގޭ ކަމަށް ވަނީ ވިއްޔާމު، މީ އަޅުގަނޑުމެން ވެސް ކޮންމެސް ވަރަކަށް މިކަމާ ދޭތެރޭގަ ވިސްނާލަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެންނަށް މިނިވަންކަމާއެކީގަ ފުޓުބޯޅައިގެ މައުލޫމާތުތައް ފޯރުކޮށްދެވޭތޯ އަޒާމް ކިހިނެއްތޯ ގަބޫލު؟ ހުރަސްތަކެއް އެބަހުރިތޯ މިކަމަށް؟ ފުޓުބޯޅައިގެ މައުލޫމާތު ފޯރުކޮށްދިނުމުގެ މިނިވަންކަން އަސްލު ހަގީގަތުގަ މިސާލަކަށް މުޅި ދުނިޔޭގެ ބްރެކެޓަށް ޖެހިލަމާ، މި ތަންކޮޅެއް ފުޅާކޮށް ދެއްކޭނެ ވާހަކައެއްވީމަ، ދުނިޔޭގެ އެންމެންވެސް ގަބޫލު ކުރަނީ އިނގިރޭސި ޕްރިމިއަރ ލީގަކީ އެންމެ މޮޅު ލީގެއް، އެންމެ ގިނަ މީހުން ބަލާ ލީގެއް. އެކަމު އިނގިރޭސި ގައުމީ ޓީމަށް އެ ލިބޭ ކާމިޔާބީ އެ ހުރަހަކަށް މިވަނީ މީޑިއާ ކަމަށް ގިނަ ބަޔަކު ގަބޫލު ކުރަނީ. އެކަމު އޭގެ އަނެއް އަތަށް ބަލާކަމަށް ވެއްޖިއްޔާ، 21 ވަނަ ގަރުނު ފެށިގެން ޖަރުމަނު ވިލާ މި ފެށުނީ ހަމަ ކޮންމެ ލެވަލެއްގެ ފުޓުބޯޅައަކަށް ހޭނިފަ. ކޮބާތޯ ތަފާތަކީ؟ ޖަރުމަނު މީޑިއާ އެފްއޭއާ ގުޅިގެންނާ އެމީހުންގެ އެ ބްލޮގަރުންނާ މި ލިޔާ ހުރިހާ މީހުންނަށް އޮވޭ ވަކި ކުޅުންތެރިއެއްގެ ވާހަކަވެސް ދެކޭ ހުރިހާ ގޮތެއް. ދެން ރާއްޖެއަށް ޖެހިލަމާ، ރާއްޖޭގެ ކުޅުންތެރިންނަކީ އަބަދުވެސް އެންމެން ވެސް މި ކިޔަނީ ސެމީ ޕްރޮފެޝަނަލް. އެމީހުން މީޑިއާ ކުރިމައްޗަށް އަރަން ޖެހިލުންވުމާ، މީޑިއާ އިންޓަވިއު ދިނުން ޖެހިލުންވުމާ، މި ހުރިހާ އެއްޗެއް އޮންނަނީ މިހެނީ. ހުރަސްތަކަކީ ހަގީގަތުގަ އެ ހުރަސްތައް އޮތްކަމަށް ދެކޭނަމަ އޮންނަ ހުރަހެއް. އެކަމު އެ ހުރަސްތައް ނެތްކަމަށް ދެކިގެން ފުޓުބޯޅައިގެ އަނެއް ފަރާތް، ރަނގަޅު ފަރާތް ހާމަކުރަން ވެއްޖިއްޔާ، ރަނގަޅު ގޮތުގަ އެކަން ކުރެވިދާނެ. އެކަމު ފުޓުބޯޅައިގަ ވެސް ކޮންމެ ކަމެއްގެ ވެސް ގޯސް ފަރާތް ދައްކައިގެން ހައްލެއް ނުވާނެ. ގޯސް ފަރާތް ދައްކަން ޖެހެނީ ރަނގަޅު އިނިޝިއޭޓިވްއެއް އޮވެގެން ރަނގަޅު ގޮތް ދައްކަން ވެގެން. މީގެ އަލްޓިމޭޓް ޕޮއިންޓަކީ ރަނގަޅު މަގެއް ދެއްކުން. ކޮޅު ބައްދާލުމަކީ އެއްވެސް ކަމެއްގެ ހައްލަކަށް ނުވާނެ. ހަގީގަތުގަ ހުރަސްތަކެއް އޮތަސް އެ ހުރަސް އެއްކަމަށް ގަބޫލުނުކޮށް ނެތުމަކީ، އެ ހުރަސް ނައްތާލުމަކީ އެންމެ ރަނގަޅު ގޮތަށް ބަލަންޏާ މިހާރު އެބައޮތް އެ މިނިވަންކަން ހަގީގަތުގަ. ޝިމާޒް ކިހިނެއްތޯ؟ މި އެއްކޮށް މިނިވަންކަން އޮތެކޭ އަޅުގަނޑު ނުދަންނަވާނަން. މި ކޮންމެ ގޮތެއްވެސް ތިމާ ގަބޫލުކުރާ ނޫނީ ތިމާ ސަޕޯޓުކުރާ ޓީމާ ދެކޮޅަށް އެއްޗެއް ލިޔެފިއްޔާ، އެ ހަމަ ގަބޫލުކުރަން އުނދަގޫވޭ ހަގީގަތްކަމުގަ ވީނަމަވެސް. އަޅުގަނޑަށް ހަމަ މިދިޔަ ހަފްތާގަ ވެސް ތިބުނު އެކަހަލަ މެސެޖުތަކެއް. މިވެނި ނަންތަކެއް ލިޔެލާ، މިވެނި ނަންތަކެއް އެބަ ޖެހޭ އެއްޗެއް ވިސްނަދޭން. އެހެން މި ލެވެލްގަ މި ބައެއް ސަޕޯޓަރުން ކަންތައްތައް ހުރިއިރު އެއީ މިނިވަންކަމާއެކު ނޫސްވެރިކަން ކުރެވޭނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. މި އެހެންނަމަވެސް މި ހަމަ ދިވެހި ނޫސްވެރިން ނޫނީ ކުޅިވަރު މި ހަބަރުތައް ލިޔާ ފަރާތްތަކުން ފަހަކަށް އައިސް ހަމަ ވަރަށް ފާޅުކަން ބޮޑު ގޮތެއްގަ މި ކަންތައްތަކުގެ ހަގީގަތް ހާމަކޮށްފަ ހުރިކަން އަޅުގަނޑު ހަމަ ފާހަގަކުރަން އުފަލާއެކު. މި ކިތަންމެ ބިރެއް ދެއްކި ކަމުގަ ވީނަމަވެސް، އަދި ކިތަންމެ އިންޒާރެއް ލިބުނު ކަމުގަ ވީނަމަވެސް، ހަމަ އެބަހުރި ހުދު އަޅުގަނޑުވެސް އެބަހުރި ކަލޭ އިންޒާރު ލިބިފަ މި ލިޔެފަ ހުރި އެއްޗިސްތަކާ ގުޅިގެން. އެހެންނަމަވެސް އެއީކީ މައްސަލައެއް ނޫން ކަންނޭނގެ. ހަގީގަތް ހާމަކުރަންޏާ އެ މައްސަލައެއް ނޫން ކަންނޭނގެ. މި ބަލައިގަންނަން ވެސް ޖެހޭނެ ކަންނޭނގެ. އަދި ހަގީގަތް ހާމަ ކުރީމަ ކަންނޭނގެ ކްލަބުގެ ސަޕޯޓަރުން ވެސް އަދި ދުރުގަ ތިބި ބަޔަކަށް ވެސް އޭގެ ހަގީގަތް އެނގި އެއަށް ހައްލެއް ހޯދަން މަސައްކަތް ކުރެވޭނެ. އެހެންވެ އޭތި ތަންކޮޅެއް ނުބައިކޮށް ކަންނޭނގެ ވިސްނަނީ. އެހެނަސް އައްޒާމް ވެސް ފާހަގަކުރި ގޮތަށް މީޑިއާއަކީ ވަރަށް ނުފޫޒުގަދަ ހަތިޔާރެއް. އޭގެ ބޭނުން ނާޖާއިޒު ގޮތުގަ ހިފައިފި ކަމުގަ ވަނީ ނަމަ ކޮންމެ ފަދަ ކަމެއް ވެސް ވެދާނެ. މިސާލަކަށް މިހާރު ދިވެހި ފުޓުބޯޅަ ވެފަ މިއޮތް ހާލަތު ހަމަ ނޫސްވެރިން އެކަން ހާމަ ނުކޮށް ނޫނީ ސިއްރުކޮށްގެން ތިބި ކަމުގަ ވަނީ ނަމަ މިއަށްވުރެ ގޯސްކޮށްދާނެ. މި އެ ވާހަކަ ދައްކާ ކަމުގަ ވަނީ ނަމަ މި ފުޓުބޯޅައިގެ މި އާއިލާގެ ތިބި ހުރިހާ ފަރާތްތަކުން ވެސް ކޮންމެސް ވަރެއްގެ ޖެހިލުމެއް އިންނާނެ ކަންނޭނގެ. އެހެންވީމަ އެ ތަފާތު ފެންނާނެ، އެ ތަފާތު ކަންނޭނގެ މިހާރަކަށް އައިސް މި ފެނިގެން މި ދަނީ. މިނިވަން މީޑިއާގެ މި ބޭނުން އެބަ ފެނޭ ކަންނޭނގެ ވަރަށް ބޮޑަށް ހަމަ. ޝިމާޒް އެ ފާހަގަކުރެއްވި ހަފްސީ މި ކްލަބްތަކުންނާ ފުޓުބޯޅައިގެ މި ސްޓޭކް ހޯލްޑަރުން ޖެހިލުންވާ އެއްވެސް ކަމެއް ނެތޭ. މިސާލަކަށް މީޑިއާއިން މި ތިލަކޮށް ނުދެޔޭ ޖެހިލުންވާނެ އެއްވެސް ކަމެއް. އެއީ ތެދެއްތޯ؟ އަޅުމެން ހަމަގައިމުވެސް އަޅުގަނޑު މި ނޫސްވެރިންގެ ގޮތުގަ އަޅުމެން މަސައްކަތް ކުރާއިރުގަ ދިޔައިރު އަޅުމެން މިއަދު ހަމަ ފާހަގަކުރަން. އަޅުމެން ހަމަގައިމުވެސް މިއަދު ޖެހިލުންވެގެނެއް ނޫން މިތިބީކީ. އިނގޭތޯ؟ އަޅުމެން މިތިބީކީ ފުޓުބޯޅައިގެ އެއްވެސް ވާހަކައެއް ސިއްރު ކުރާކަށެއް ނޫން. އަޅުމެން މިއަދު މިތިބީކީ ފުޓުބޯޅަ އަޅުމެން ސަޕޯޓް ކުރާ ޓީމަށް ވީތީއޭ އެ ޓީމްގެ ވާހަކަތައް މަސްލަހަތުތައް ހިމާޔަތްކޮށް ނޫނީ އެ ޓީމްގެ ހުރި އުނިކަންތައްތައް ނޫނީ ސަޕޯޓަރުންނަށް އެމީހުން ސިއްރު ކުރަން ބޭނުންވާ ހަގީގަތްތައް ސިއްރު ކުރާކަށެއް ނޫން. އަޅުގަނޑަކީ ނިއު ރޭޑިއަންޓް ސަޕޯޓަރެއް. މިދިޔަ ހަފްތާއެއްހާ ދުވަހުގެ ތެރޭގަ އަޅުގަނޑު މަސައްކަތް ކުރާ ނޫހުގެ ރިޕޯޓަރުންނަށް މި އާޓިކަލްތައް އަޅުގަނޑުމެންގެ އެޑިޓަރުގެ ކަމުގެ ދަށުގަ މި ޕަބްލިޝް ކުރެވޭ އާޓިކަލްތައް ނަގަން އެނގޭ. އެހެންނަމަވެސް އަޅުމެން މިތިބީ އެ ދުވަސް މިހާރު ފަހަނަ އަޅާފަ. އަޅުމެންގެ ވެބްސައިޓްތަކުންނެއް، އަޅުމެންގެ އޮންލައިންތަކުންނެއް، އަޅުމެންގެ ޓީވީތަކުންނެއް މިހާރަކު މި ހަގީގަތްތައް ނެގޭކަށެއް ނޯންނާނެ. އެ އަޅުމެން ގަބޫލު ކުރަނީ މިހާރު މި އައްޒާމް ވެސް ޝިމާޒް ވެސް ފާހަގަކުރި ގޮތަށް މި ބަދަލުވަމުންދާ މަރުހަލާގަ އަޅުމެން އަދާކުރަންޖެހޭ ވަރަށް މުހިންމު ދައުރެއް އެއީ. އެހެންވީމަ އެ ދައުރު އަޅުމެން އަދާކުރަން އެބަ އަޅުމެން ގަބޫލު ކުރާ ގޮތުގަ ހުރިހާ ފަރާތްތަކުން ވެސް އެބަ އަދާކުރޭ. ފަރިޔާޒް ކިހިނެއްތޯ؟ އާދެ، މި ފާޑު ކިޔުމަކީ އެއްވެސް ބަޔަކަށް ގަބޫލު ކުރެވޭ ކަމެއް ނޫން. އެހެންތޯ؟ އަޅުގަނޑުމެން އެކަމު ލޯބިވަނީ ކުޅިވަރު ދެކެ ދެއްތޯ؟ މީހުން ދެކެ ނޫން ދެއްތޯ؟ އެހެންވީމަ އަޅުގަނޑު ވެސް ހަމަ ވަރަށް ބޮޑަށް ތަޖުރިބާ ކުރަން ޖެހުނު. މި ދާދި ފަހުން ވެސް އަޅުގަނޑު ތަޖުރިބާ ކުރަން ޖެހުނު. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ރިޕޯޓެއް ލިޔުވާ އެއްޗެއްގެ ސަބަބުން އިނގޭތޯ؟ އަޅުގަނޑުމެންނަކަށް ނޯވޭ އޭނަ ތަނަކަށް ފޮނުވުމުގެ ފުރުސަތެއް ވެސް އިނގޭތޯ؟ އެ ފުރުސަތު ވެސް އެއްކޮށް ބަންދުކޮށްލާ ކަމާ ބެހޭ ފަރާތްތަކުން. އެހެންވީމަ މިނިވަންކަން ނެތް އިނގޭތޯ އަޅުގަނޑު ދަންނަވާނީ. މިނިވަންކަން ވަރަށް ބޮޑަށް ހަނިކުރެވިފަ އޮންނަނީ. އެކަމު އެއެއް ނޫން ދެއްތޯ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަމަކީ. ފާޑު ކިޔައިގެން ދެއްތޯ އަޅުގަނޑުމެން ރަނގަޅުވާނީ. މިއޮން ހުރިހާ ދުވަހު އަޅުގަނޑުމެންނަށް ގިނަ ފަހަރަށް މި ފެންނަނީ މި ކްލަބްތަކުގަ ވެސް ތިބެނީ ވަރަށް ސިޔާސީ ބޭފުޅުން. މި އަޅުގަނޑުމެންގެ ޓީވީ ސްޓޭޝަންތަކާ އޮންލައިންތަކުގެ އެބޭފުޅުންނާ ވަރަށް ގުޅުން ރަނގަޅު އެންމެ އިސް ވެރިންނާ ދެއްތޯ. އެހެންވީމަ ވަރަށް ބޮޑަށް އޮންނަނީ އެކަންކަން މަނާ ކުރެވިފަ އިނގޭތޯ. އެކަމު އަޅުގަނޑު ހަމަ އަޅުގަނޑު މަސައްކަތް ކުރާ ތަނެއްގަ އަޅުގަނޑުގެ ވެރިންނަށް އަޅުގަނޑު އަންގަން އަޅުގަނޑުމެން އެކަންތައްތަކަށް ބޮލެއް ނުލަނބާނެ. މިހެން ވެއްޖެ އަޅުގަނޑުމެން އެތަންތަނުން ދުރަށް ދާނެ. އެހެންވީމަ ފާޑު ކިޔަން ޖެހޭނެ، ފާޑު ކިޔައިގެން ރަނގަޅު ކުރެވޭނެ. އަޅުގަނޑު ވާހަކަޔަކީ ކުލަބްތަކުން ވެސް އެކަން ގަބޫލު ކުރާށޭ، ކުޅުންތެރިން ވެސް އެކަން ގަބޫލު ކުރާށޭ. އިނގޭތޯ؟ އަދި އެފްއޭއެމް ވެސް ގަބޫލު ކުރާށޭ. ހުރިހާ ކަމަކީ ރަނގަޅު ކަންތައްތަކެއް ނޫން ދެއްތޯ؟ ރަނގަޅު ކަންތައްތަކުގެ ވާހަކަ ދައްކަން ޖެހޭ އައްޒާމް އެ ފާހަގަ ކުރިހެން. ޕޮޒިޓިވްކޮށް އަޅުގަނޑުމެން އަބަދުވެސް ވިސްނަން ޖެހޭ. އެކަމު ގޯސްކޮށް ކުރާ ކަމެއް ސިއްރު ކުރުމަކީ އަޅުގަނޑުމެން ކުރަން ޖެހޭ ކަމެއް ނޫން. އެކަން ހަމަ ތިލަވާން ޖެހޭ. ކޮރަޕްޝަން ހިނގަން އެ ވާހަކަ ދެއްކެން ޖެހޭނެ ދެއްތޯ؟ ކުލަބްތަކުގެ ލާރި ބޭނުންކޮށްފަ ކުޅުންތެރިންނަށް މުސާރަ ނުދެވެންޏާ އެ ބޭނުންކުރި ވެރިއެއްގެ ވާހަކަ ދެއްކެން ޖެހޭ ދެއްތޯ އަޅުގަނޑުމެންނަށް. އެހެން ނޫނިއްޔާ ކޮބާތޯ އަޅުގަނޑު ފުޓުބޯޅަ ދެކެ ވާ ލޯތްބަކީ؟ އެހެންވީމަ އެ މިނިވަންކަން އަޅުގަނޑު ތެރެއަކު ނެތް އިނގޭތޯ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ނޫސްވެރިން މަސައްކަތް ކުރޭ އެ ކަންތައްތައް ތިލަކޮށްދެވޭތޯ. އެކަން ކުރަން ޖެހޭ ހަމަ. އަދި ރާއްޖޭގެ މި ފުޓުބޯޅައިގެ މިހާރުގެ މި ހާލަތަށް ބަލާއިރުގަ ވަރަށް ފުޅާ ދާއިރާއެއްގަ އަޅުގަނޑުމެންނަށް ހަމައެކަނި މިނިވަންކަމާ ބެހޭގޮތުން އެކަނިވެސް ވާހަކަ ދައްކާލެވިދާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގަ އެހާ ވަގުތެއް ނެތް ހަމައެކަނި އެންމެ ކަމަކަށް ވާހަކަ ދައްކާލަން. ފުޓުބޯޅައިގެ ވާހަކަ ދައްކާއިރުގަ ފުޓުބޯޅަ ރަނގަޅުތޯ ގޯސްތޯ ބަލާއިރުގަ އަބަދުވެސް ހަމަ އިނގިލި މި އަމާޒު ކުރަނީ އެފްއޭއެމަށް. އެ ގައުމީ ފުޓުބޯޅަ އިދާރާ ވީމަ މި ހުރިހާ އެންމެން ވެސް މި އިނގިލި އަމާޒު ކުރަނީ އެފްއޭއެމާ ދިމާލަށް. އެކި ދުވަސްވަރުގަ އެފްއޭއެމް ހިންގާފަ އޮތީ ރަނގަޅަށްތޯ ގޯސްކޮށްތޯ މީވެސް ވަރަށް ބޮޑު ބަހުސެއް އަޅުގަނޑުމެންގެ ތެރޭގަ. މިހާރު އެފްއޭއެމް ރަނގަޅު ކުރަން ޖެހޭތޯ ނުވަތަ އެފްއޭއެމް މިހާރު އަމަލު ކުރަމުންދަނީ ރަނގަޅަށްތޯ ގޯސްކޮށްތޯ މީ ހަމަ ގައިމުވެސް ހަމަ ހުރިހާ އެންމެން ވެސް ވަރަށް ބޮޑު ކޮންސާނެއް. ހުރިހާ އެންމެން ވެސް ވަރަށް ބޮޑަށް މި ބަލަމުން އަންނަ، ވަރަށް ގާތުން ބަލަމުން އަންނަ ކަމެއް މީ. ފަރިޔާޒް ކިހިނެއްތޯ ގަބޫލު ކުރަނީ؟ އެފްއޭއެމް މިހާރު ހިނގަމުންދާ ގޮތާ މެދުގަ ނޫސްވެރިއެއްގެ ހައިސިއްޔަތުން ހިތްހަމަޖެހޭތޯ؟ މި އެބަހުރި ކަންބޮޑުވާ ކަންތައްތައް އިނގޭތޯ. ފުޓުބޯޅަ ރަނގަޅު ކުރަން އެފްއޭއެމުން މަސައްކަތް ކުރޭ އިނގޭތޯ. އެކަން އަޅުގަނޑު ވެސް ގަބޫލު ކުރަން. އެހެންނަމަވެސް ކަންބޮޑުވާ ވަރަށް ގިނަ ކަންތައްތައް ވެސް އެބަހުރި. އަޅުގަނޑު މި ދެންމެ މި ފާހަގަކުރީ މިނިވަންކަމާ އެއްކޮށް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބެން އެބަ ޖެހޭ ދެއްތޯ. އެފްއޭ ދެއްތޯ މި ހުރިހާ އެންމެންގެ ސަމާލުކަން ހުއްޓިފަ ފުޓުބޯޅައިގެ މައި އިދާރާ މިތަނަކީ. އަޅުގަނޑުމެން ކަމަކާ ކަންބޮޑުވާ ކަމަށް ވެއްޖެޔާ އެ ސުވާލުގެ ޖަވާބު ލިބެން ޖެހޭ އިނގޭތޯ. އެކަމު ހިތާމަޔާއެކު ދަންނަވަން ޖެހެނީ ވަކި މިހާރުގެ އެފްއޭއެއް ނޫން، މީގެ ކުރީގެ އެފްއޭތައް ވެސް އިނގޭތޯ. ވަރަށް ބޮޑަށް ސިއްރު ކުރޭ ކަންތައްތައް ހަގީގަތުގަ. އެބޭފުޅުން ބޭނުންވާ ކަމެއް ވަރަށް ބޮޑު ޕްރެސްއެއްގަ ހާމަކުރާނެ އިނގޭތޯ. އެކަމަކު ނޫސްވެރިން ބޭނުންވާ ކަމެއް، ނޫސްވެރިއެއްގެ ހިތުގަ އޮތް ކަންބޮޑުވުމެއް ހާމައެއް ނުކުރޭ މިހާ ހިސާބަށް އައިރުވެސް. އެހެންމަ ރަނގަޅުވާން ކުރަންޖެހޭ ކަންތައްތައް އެބަ. ދެން ބައްސާމް އިނގޭތޯ. ބައްސާމް އެފްއޭއެމްގެ މިހާރުގެ ރައީސް، ނޫސްވެރިންނާ ވަރަށް ގާތް ގުޅުމެއް އޮންނަ ބޭފުޅެއް، މަގުމަތިން ފެނުނަސް ހަމަ ހިފަހައްޓާސް ވާހަކަ ދައްކާ ބޭފުޅެއް. އެކަމަކު އެ ގާތްކަން އޮންނަން ޖެހޭނެ ދެއްތޯ އަޅުގަނޑުމެން ލިޔާ ގަލަމާ ހިސާބުގަ ވެސް. އެހެންމަ އެ ގާތްކަން އަޅުގަނޑުމެންނާ ހިސާބަށް ބާއްވަދޭށޭ، ރަހުމަތްތެރިކަން މަގުމަތިން ފެނުނީމަ އޮންނަ ގާތްކަން އަޅުގަނޑުމެން ލިޔަން ވެސް ފުރުސަތު ދޭށޭ. އެއީ އަޅުގަނޑު ބުނަން ބޭނުންވާ. ހަފްސީ ކިހިނެއްތޯ ގަބޫލު؟ ފަރިޔާޒް ދެއްކި ވާހަކަތަކަށް އަޅުގަނޑު ހަމަ ތާއީދު ކުރަމުން ހަމަ ފާހަގަކޮށްލަން ބޭނުން. ދެން ޑިވެލޮޕްމަންޓަށް ހާއްސަ ގޮތެއްގަ މަސައްކަތްތަކެއް މިދައުރަށް ބަލާ ކަމަށް ވަންޏާމު ހަމަ ޑިވެލޮޕްމަންޓަށް ހާއްސަކޮށް މަސައްކަތްތަކެއް އެބަ ކުރޭ، ކުރާތަން އެބަ ފެންނަން ވެސް ފެނޭ އިނގޭތޯ. އެހެންނަމަވެސް އެއާ އެކީގަ ހަމަ ހުރި ކަންބޮޑުވުންތަކަށް ބަލާއިރުގަ އަޅުމެން އެންމެން ކަންބޮޑުވާ އެންމެ ގިނައިން މި ދެކެވޭ ވާހަކަޔަކީ ރާއްޖޭގެ ރަސްމީ ސްޓޭޑިއަމް މީގެ ފަޅުކަން ފިލުވާލުމަށްޓަކާ ކުރެވުނީ ކޮން ކަމެއްތޯ؟ ކޮންމެ އަހަރަކު ވެސް އެ މަސައްކަތް ކުރާނެ ކަމެއް ފާހަގަކުރޭ. އެ ޕްރޮމޯޓް ކުރުމަށްޓަކާ ކުރެވުނީ ކޮން ކަމެއްތޯ؟ އަޅުގަނޑަކަށް ހަމަ ހަގީގަތުގަ ވެސް މި އެފްއޭއެމުން އެއްވެސް މަސައްކަތެއް ކުރާތަނެއް އަޅުގަނޑަކަށެއް ނުފެނޭ. ރާއްޖޭގެ ރަސްމީ ސްޓޭޑިއަމަށް މީހުން ވައްދާކަށް ނޫނީ މެޗްތައް ޕްރޮމޯޓް ކުރުމަށްޓަކާ ކުރާ މަސައްކަތެއް އަޅުގަނޑަކަށް ނުފެނޭ. އިނގޭތޯ. ހަމަ އެއާ އެކީގަ ގައުމީ ޓީމް މި ވާ ވައުދުތަކަށް ބަލާއިރު، ގައުމީ ޓީމްތައް އަތޮޅުތަކަށް ގޮސް އަތޮޅުތަކުގެ މެޗްތައް ކުޅޭނެ ކަމަށް މިކަހަލަ ވައުދުތަކެއް އެބަހުރި ވެފަ. އަޅުގަނޑަކަށް ނުފެނޭ އެކަން ހަގީގަތަކަށް ހެދުމަށްޓަކާ ކުރަމުންދާ މަސައްކަތްތަކެއް. އަޅުމެން ނޫސްވެރި މިތާ މިތިބަ ފަސް މީހުންނަކީ ވެސް އަޅުގަނޑަކަށް މިހާ ސީދާ ތާރީހެއް ނެތް، ހަމަ ގާތްމިސް އަހަރަކަށް ވުރެ ގިނަ ވެއްޖެ އެފްއޭއެމްގެ ރައީސް ބައްސާމް އަޙްމަދު ޖަލީލު ބައްދަލު ކުރަން ބޭނުންވެގެން އަޅުމެން ދިޔައީ. ވިދާޅުވީ ދާއިމީ ގޮތެއްގަ ކޮމިޓީއެއް ނަގާ ހިސާބަށް ދިޔައީ. އިނގޭތޯ. ދާއިމީ ގޮތެއްގަ އަޅުމެންނާ ގުޅިގެން މަސައްކަތް ކުރަން ޝައުގުވެރިކަން ފާޅުކުރެއްވި. ދާއިމީ ގޮތެއްގަ މީޓިންތައް ބާއްވާނެ ކަމަށް ވިދާޅުވި. އެދުވަހު އަޅުމެންނަށް ހިޔާލު ހުށަހަޅަން މި ފުރުސަތު ވެސް ދެއްވި. މިއަދާ ހިސާބަށް އައިއިރުގަ ކޮބާތޯ ދެވަނަ ބައްދަލުވުމެއް؟ އަހަރަކަށްވުރެ ގިނަ ދުވަސް ވެއްޖެ ވެގެން ދިޔަ ފަހުން އަޅުމެންނަށް މެސެޖްގެ ޒަރީއާ މި އަންނަނީ ބައްދަލުކޮށްލަން ބޭނުމޭ، މި ކޮންބަޔަކަށްތޯ އާދެވޭނީ. ނަތީޖާއަކީ ކޮބާތޯ؟ އަޅުމެން ނޫސްވެރިން ދާކަށް ބޭނުމެއް ނުވި. ހަގީގަތު އެކި ސަބަބުތައް ދައްކާފަ، ހަގީގަތަކީ އެ ދުވަހު އެ ކަންތައް ކުރި ގޮތުގެ ސަބަބުން އަޅުމެންނަށް މިއޮތީ ހަގީގަތުގަ ގުޅުން ކެނޑިފަ. މަގުމަތިން ފެނުނީމަ ރައްޓެހިކަމުގެ އެ އޮންނަ ގުޅުން އޮތްކަމުގަ ވީނަމަވެސް، ހަގީގަތަކީ ނޫސްވެރިއެއްގެ ހައިސިއްޔަތުން އެފްއޭއެމްގެ ރައީސާ ނޫސްވެރިޔަކާ ނޫނީ އެފްއޭއެމްގެ ޖެނެރަލް ސެކްރެޓަރީއާ ނޫސްވެރިޔަކާ އޮންނަން ޖެހޭ ގުޅުން އެއް ހަމައެއްގަ ހަގީގަތުގަ ވެސް ނެތް. ޝިމާޒް، މި ހަފްސީ އެ ފާހަގަކުރެއްވި ބައްދަލުވުމަށް އާއެކޭ ވިދާޅުވި ބޭފުޅެއް ޝިމާޒް. ކިހިނެއްތޯ ހިޔާލު؟ އަޅުގަނޑަކީ އަބަދުވެސް އެކަހަލަ މި ބައްދަލުވުމަކަށް ގޮވާލައިފިއްޔާ އަބަދުވެސް ހަމަ އާއެކޭ ބުނާ މީހެއް. ދެން އެހެންވެ އެ ގޮތުގެ މަތިން ހަމަ އެ ބައްދަލުވުމަށް ވެސް އޭރު އާއެކޭ ބުނީ. ދެން އެހެންނަމަވެސް ހަމަ އެފްއޭއެމްގެ މި ފަރިޔާޒާ ހަފްސީއާ ވެސް ފާހަގަކުރި ގޮތަށް މި ގިނަ މަސައްކަތްތަކެއް ކުރެވޭ. އެހެންނަމަވެސް ފުޓުބޯޅަޔަށް މިހާރު މި އަންނަ ބަދަލާ އެކު ހަމަ ވަރަށް ގިނަ ކަންތައްތަކެއް ކުރަން އެބަޖެހޭ. މި ހާއްސަކޮށް ހަފްސީ ވެސް ފާހަގަކޮށްފި ގަލޮޅު ދަނޑަށް މީހުން ނުވަންނަ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. އަޅުގަނޑު ހަމަ ކުރީގަވެސް މި ތަނުގަ ހަމަ ދިވެހި ފުޓްބޯޅަ ޕްރޮގްރާމުގަ ފާހަގަކުރި އެއްކަމެއް ކަންނޭނގެ. އެފްއޭއެމް އަދި ކިތައް މަސައްކަތެއް ކުރި ކަމުގަ ވީނަމަވެސް ގަލޮޅު ދަނޑަކަށް މީހުންނެއް ނުވެއްދޭނެ. ފުޓުބޯޅައަކީ އެފްއޭއެމް އެކަނި ކުރާ ކަމެއް ނޫން. މި ކްލަބްތަކުގެ ސަޕޯޓަރުން އެބަ ބޭނުންވޭ، ކްލަބްތަކުގެ ކުޅުންތެރިން އެބަ ބޭނުންވޭ، މި ކްލަބްތައް ހިންގާ ފަރާތްތަކުން އެބަ ބޭނުންވޭ. އަޅުގަނޑުމެންނަށް މިހެން ބުނެ ފަހަރެއްގަ ފުޓުބޯޅައިގެ ހަރަކާތްތެރިވާ މީހަކު އެއްވެސް ފަރާތަކަށް މި ދެރަބަހެއް ނޫން މި ބުނަނީކީ. ފުޓުބޯޅަ އާއިލާ އަޅުގަނޑަށް މި ނޫސްވެރިކަމަށް މި ހޭދަވި ދުވަސްތަކުގަ ފެނިގެން މިދިޔަ ހަމަ ވަރަށް ބޮޑަށް ބައެއް ފަރާތްތަކުން ވަރަށް ބޮޑަށް ޒާތީ ކަންތައްގަނޑެއްގެ ތެރޭ އުޅޭ މަންޒަރު ފެނިގެން ދިޔަ. ފެނިގެން ގޮއްސަ އޮތީ. އެކަން އަދި މިހާރު ވެސް އެބައިން. އެހެންވެ، އެކަން އެއްކައިރި ކޮށްލާފަ ފުޓުބޯޅަ ރަނގަޅަށް ވެއްޖެޔާ އެންމެން އެއްކޮށް ވާހަކަ ދައްކަން ކަންތައްތަކެއް އެބަ ހައްލު ކުރަން ޖެހޭ ކަންނޭނގެ. މި ފުޓުބޯޅަ ރަނގަޅަށް އެދޭ ކަމުގަ ވަނީނަމަ، ދެން އަމިއްލަ ކަމެއް ހާސިލު ކުރުން އެ މުޅި އެހެން ކަމެއް ކަންނޭ. ފުޓުބޯޅަ ވާހަކަ ދައްކާ ކަމުގަ ވަނީނަމަ، އެންމެން ގުޅިގެން މަސައްކަތްކޮށްގެން ނޫން ގޮތަކަށް މިކަން ހައްލެއް ނުކުރެވޭނެ. ދެން މި ހަފްސީ ވެސް އަދި ފަރިޔާޒު ވެސް ފާހަގަކުރި ގޮތަށް އެފްއޭއެމްގެ ކޮންމެ މީހަކު ހުރި ކަމުގަ ވީނަމަވެސް، މި ކުރިން ވެސް ހަމަ ދިޔަ ގޮތަށް މިހާރު ވެސް މިދަނީ. އަނެއްހެން މާބޮޑު ތަފާތެއް ނުފެނޭ. މީހުން ބަދަލުވެފަ ހުރީ. އެހެންނަމަވެސް، މި އިދާރީ ގޮތުން އަދިވެސް ކުރަންޖެހޭ ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަހުރި. އެ ކަންތައްތައް ރަނގަޅު ކޮށްގެން ނޫނިޔާ ފުޓުބޯޅަ އެހެން ލެވެލްއަކަށް ނުގެންދެވޭނެ. އައްޒާމް، މި ވަރަށް ބޮޑަށް ހަމަ މި ތިން ބޭފުޅުން މި ވަރަށް ތަފާތު ދިމަދިމާތަކަށް، ތަފާތު އެންގަލްތަކަށް މި ބައްލަވާލެއްވީ. އައްޒާމްގެ ޚިޔާލަކީ ކޮބައިތޯ؟ މިހާރު އެފްއޭއެމްގެ އަޅުގަނޑުގެ ނޫސްވެރިކަމު ތަޖުރިބާއަށް ބަލާއިރު މާކަ ގިނަ ދުވަހެއް ނުވޭ، 5 އަހަރު. އެކަމް 5 އަހަރު ތެރޭގަ ވެސް އޮން ޕޭޕާއަށް ބަލަންޏާ އެއް ޓާމް ކަންނޭނގެ މި އޮންނަނީ. އެކަމް އެއަށްވުރެ ގިނަ މީހުން އައިސް ގޮސް ފެނިއްޖެ. މިހާރުގެ ހާލަތަށް ބަލާއިރު ސުވާލަކީ އެފްއޭއެމްގެ ހިންގުން އިދާރީ ގޮތުން ހުންނަ ހިންގުންތަކަށް ނުބަލާ، އަނެއްހެން ބަލާ، ޑިވެލޮޕްމަންޓް ސައިޑަށް ހަފްސީ ފާހަގަކުރިހެން ބަލާ، ވަރަށް ގިނަ ހަރަކާތް. ކޯޗުންގެ ކޯސްތަކާ، އަނެއް ބެންޗުގަ ތިބޭ އެންމެންނަކީ ބައިނަލްއަގުވާމީ މިންގަނޑަށް ފެތޭ ބަޔަކަށް އެބަ ހަދާ، މިހާރުގެ ހާލަތަށް ބަލަންޏާ. މީގެ ކުރިން އެ ހާލަތެއް ނެތް. އެހެންވީމަ އެ ސައިޑުން ބަލާ ރަނގަޅު. ދެން އަޅުގަނޑުމެން އެންމެން މި ދައްކަނީ ސަރުކާރުގެ ވެސް ވައުދެއް ހަމަ ހުރިހާ ފަރާތްތަކުން ވެސް އެންމެ ދެކެން ބޭނުންވާ ދުވަހަކީ ދަނޑު ފުރާލާފަ އޮތުން. ސުވާލަކީ ދަނޑު ފުރާލުމަށް ޝިމާޒް ފާހަގަކުރިހެން ހަމައެކަނި އެފްއޭއެމްގެ ޒިންމާއެއް، ހަމައެކަނި ކްލަބްގެ ޒިންމާއެއްހޭ، ހަމައެކަނި ދަނޑަށް ވަންނަން ތިބޭ ކްރައުޑެއްގެ ޒިންމާއެއްހޭ އެ ބޮޑުކުރުމަކީ؟ ނޫން، މީ ކަލެކްޓިވް އެއްޗެއް. ކަލެކްޓިވް އެއްޗެކޭ ބުނާ ސަބަބަކީ މީގެ ޕޮލިސީ މޭކިން ލެވެލްގަ ތިބި މީހުން ޖެހޭނެ އެ ގޯލް ރީޗު ކުރާނެ ޕްލޭނެއް އޮންނަން. ދެން ޕްލޭނެއްގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެން ފާހަގަކުރަން 2017 ވަނަ އަހަރު ހަމަ ބޭރުގެ އެންމެ ވަރުގަދަ އެއް އެއްޗަކީ މިހާރު ފެންޓަސީ ޕްރިމިއަ ލީގް އެންމެން ކުޅޭ. ދިވެހިރާއްޖޭގަ ވެސް އޮތް އޭތި. ކޮބާތޯ މިހާރު އޭތި؟ ސަޕޯޓަރުން މާޔޫސްވާން ޖެހޭ ހަބަރެއް ލިބުނީ. ހަމަ އެމީހުންނަށް އެ ސީޒަން ނުނިމެނީސް އެ ހުއްޓިއްޖެ. ދެން އަނެއް ކަމަކީ ތަފާތު ވައްތަރުގެ ހަމަ އެކި ގޮތްގޮތަށް ސަޕޯޓަރުންނަށް އެކި ފުރުސަތު ލިބޭ، އަނެއް ނަސީބު އަނެއް ޓިކެޓު ގަތުމާ، މީގެއިން ގައުމީ ޓީމު މެޗެއް އޭގެ އިންވެސްޓްމަންޓް. މީގެ އެއްފަޅި ޕްރޮމޯޝަނެއް ބަލާއިރު ސަޕޯޓަރުންނަށް މީގެ ރިޒަލްޓު ނުލިބި މިދަނީ. އެހެންވީމަ ސަޕޯޓަރުންގެ ފަރާތުން ހުންނާނެ ޝަކުވާ. އަސްލު އެމީހުންނަކީ ޝަކުވާ ކުރަން ތިބޭ މީހުންނަށް މި އޮންނަނީ މި ދަނޑިވަޅުގަ. އެއީ ސަބަބަކީ އެމީހުންގެ މާ ބޮޑެތި އެކްސްޕެކްޓޭޝަނެއް ހުންނަ ޗެލެންޖްތަކެއް ނުފެނޭ. އެހެންވީމަ މިހާރުގެ ހާލަތަށް ބަލާ ހަމަ އަޅުގަނޑަށްވުރެ އެކްސްޕީރިއެންސް ގޮތުން ރަނގަޅު ތިން ބޭފުޅުން، ގިނަ ދުވަސްވީ ތިން ބޭފުޅުން ފާހަގަކުރީ މީގެ އެބަހުރި ދެފަރާތް ހަމަހަމަ ނުވާ ބައިވަރެއް ކަންތައް. ހަމަ އިދާރާގަ ތިބި މީހުން ބަދަލުވިޔަކަސް މީގެ އެންމެން ގުޅިގެން ނޫނީ މީގެ ހައްލެއް ނުގެނެވޭ. އެއީ ހަގީގަތަކީ އަސްލު. އަދި ފުޓްބޯޅައިގެ މިހާރުގެ ވާހަކަ ދައްކާއިރުގަ މި ހަތަރު ބޭފުޅުން ވަރަށް ފުޅާ ދާއިރާއެއްގަ މި ވާހަކަ ދައްކާލީ މައިގަނޑު ގޮތެއްގަ ތިން ކަމަކަށް. އެއީ ނޫސްވެރިކަމުގަ ފުޓްބޯޅައިގެ މައުލޫމާތުތައް ގެނެސްދިނުމުގަ މިނިވަންކަން އެބައޮތްތޯ، އަދި ހަމަ އެއާއެކީގަ އެފްއޭ މޯލްޑިވްސްގެ ފަރާތުން އެކަށީގެންވާ ވަރަށް މައުލޫމާތު ލިބޭތޯ، އެފްއޭ މިހާރު ހިންގަމުންދާ ގޮތާ ބެހޭ ގޮތުން މި ބޭފުޅުން ވަރަށް ބޮޑަށް ހިޔާލު ފާޅު ކުރައްވައިފި. އަޅުގަނޑު ހަމަ އެއްކަމެއް ފާހަގަކޮށްލާނަން. މި ހަތަރު ބޭފުޅުންނެކޭ އެއްގޮތަށް އަޅުގަނޑު ވެސް ހަމަ ވަރަށް ގިނަ ދުވަސް ވެއްޖެ މިކަމުގެ ތެރޭގަ އުޅޭތާ. ބައެއް ފަހަރަށް ވާގޮތަކީ ހަމަ އެންމެ ބޮޑަށް އެ ގާއުކާ އެއް ބޭފުޅަކަށް އަޅުގަނޑު ވެސް ވޭ. މިހާރު ބައެއް ފަހަރަށް ދިމާވާ ކަމެއް، އެއްފަހަރު އަޅުގަނޑަށް ހަމަ ދިމާވި ކަމެއް އެއީ، ޓީވީ ކޮމެންޓްރީގަ އަޅުގަނޑަށް މި 2007ގަ އެ ހަތަރު ދުވަހުގެ ތެރޭގަ ދެ ފައިނަލް މެޗް ކުރަން ޖެހުނު. ދެ ފައިނަލްގަ ވެސް ބައްދަލުކުރީ ވެލެންސިއާއާ ނިއު ރޭޑިއަންޓާ. މި އަޅުގަނޑަކީ ހަމަ ވެލެންސިއާ ސަޕޯޓަރެއް. އެންމެ ފުރަތަމަ ފައިނަލްގަ ކުޅުނީ ކަޕް ވިނާސް ކަޕްގަ ވެލެންސިއާއާ ނިއު ރޭޑިއަންޓާ. އެ މެޗުން ވެލެންސިއާ މޮޅުވި. އަޅުގަނޑު ތިރިއަށް ފޭބިއިރުގަ ނިއު ރޭޑިއަންޓްގެ ސަޕޯޓަރުން ތިބީ ހަމަ އަޅުގަނޑު ކަރުގަ ހިފާލާ ހިސާބު. އެއީ ވަރަށް ބޮޑަށް އަޅުގަނޑު ގޯސްވެފަ އޮތީ އެމީހުންނަށް. އެއީ ވެލެންސިއާއަށް ސަޕޯޓް ކުރާ މީހެއް ގޮތުގަ އޮތީ. އޭގެ ދެ ދުވަސް ފަހުން ކުޅުނީ އެފްއޭ ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗް ހަމަ ނިއު ރޭޑިއަންޓާ ވެލެންސިއާއާ. އެދުވަހު މޮޅުވީ ނިއު ރޭޑިއަންޓް. އަޅުގަނޑަކީ ވެލެންސިއާ ސަޕޯޓަރެއް. އެކަމަކު އަޅުގަނޑު ތިރިއަށް ފޭބިއިރުގަ ވެލެންސިއާ ސަޕޯޓަރުން ތިބީ ހަމަ އެދުވަހު އަޅުގަނޑު ހަމަ ދުއްވާލި ހިސާބު. އެހެން މިކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންގެ ނޫސްވެރިންނަށް ވެސް ހަމަ ބައެއް ފަހަރަށް ބިރުވެރިކަން ވެސް އިހުސާސް ކުރަން ޖެހޭ ޝިމާޒްމެން ހަމަ އެ ފާހަގަކުރެއްވި ގޮތަށް. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ޖެހެނީ ރާއްޖޭގެ ކުޅިވަރުގެ ހާލަތު ބަދަލުކުރެވޭނީ، ރާއްޖޭގެ ފުޓްބޯޅައިގެ ހާލަތު ބަދަލުކުރެވޭނީ ރާއްޖޭގެ ނޫސްވެރިން ކެރިގެން މަސައްކަތްކޮށްގެންނޭ، ކެރިގެން ކުރިމަތިލައިގެންނޭ. އަދި މި ހަފްތާގެ ޕްރޮގްރާމް ނިންމާފަ އަޅުގަނޑު ވަކިވެލާނަން. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް.